옛날에 연못가에 목소리가 커다란 개구리가 살았어요. 이름이 꽈구리였어요. 꽈구리는 늘 커다란 목소리로 노래했어요. 까고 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 노래를 한다. 아주 순자만 어리다 보여서. 어머 어머 시끄러워. 너무 시끄러워. 넌 목소리가 왜 이렇게 큰 거야? 친구들이 꽈그리의 노랫소리를 듣고 저마다 한마디씩 했어요. 나처럼 아름답게 노래했사오니 따라해봐. 개구리 노래를 한다. 아주 순자마늘이 다 모여서. 꽈구리는 열심히 따라했어요. 가고리 노래를 한다. 아주 순자마늘이 다 모여서. 노래 정말 못 듣겠다. 친구들이 놀랐어요. 창피를 당한 꽈구리는 유모 깊숙이 들어갔어요. 꽈구리. 호호, 너처럼 노란 귀구리는 처음 봤구나. 물속에서 잉할아버지가 말했어요. 예, 시끄러워서 애들 깼잖아. 개구리 아줌마가 고개를 내밀며 화내셨어요. 어머, 정말 죄송해요. 꽈구리는 얼른 다른 곳으로 갔어요. 꽈구리는 힘없이 발로 앉았어요. 정말 슬펐어요. 아무도 내 목소리를 좋아하지 않. 이제 노래도 안 부를 거야, 꽈굴. 그때 갑자기 연못이 어두워졌어요. 황사가 내리고 커다란 날개를 펼쳤어요. 개구리들은 모두 무서워 벌벌 떨었어요. 엄마 무서워. 우리는 잡아먹은 것 같아. 그때였어요. 까고. 꽈구리가 있는 힘까지 소리쳤어요. 아이고 깜짝이야. 황새는 꽈구리의 목소리에 너무 놀라 달아났어요. 황새가 도망가는 것을 보고 꽈구리를 칭찬했어요. 꽈구리가 황새를 물리쳐요. 꽈구리 입맛에. 정말 고맙구나. 정말 고마워. 꽈구리가 어른을 지켰어. 친구들도 동네 어른들도 너도 나도 입어 모아 말했어요. 노래 자신 없던 꽈구리는 노래 자신이 생겼어요. 나도 할 수 있는 일이 있구나. 내 친구들과 이웃을 구했어. 그날 이후 꽈구리는 자신 있게 노래를 부를 수 있었어요. 이렇게 꽈구리는 커다란 목소리로 염소 지키는 개구리가 되었답니다.